เด้ ข่อยจนเอาโทรศัพท์ลงลงก่อน ขอเด้อน้องเด้อ เอาเพิ่นสิเมือเองเพิ่นบ่ บ่ ไปนำกัน ไปนำกันบ่ โอ้ โอเค โอเค เดี๋ยวพ้อกันใหม่เนาะ เดี๋ยวมันฮ้อนได้นี่นะ เนาะ ช่องกันไปเด้อ เออ แล้ว ฮอดก่อนพี่น้องเนาะ สบายดีเด้อน้องเว้ย มาอาบน้ำแล้ววันนี้ โดย โอ้ มาพักเฮือนตู้จ่อยบ่มื้อแลงนี่ โอ้ สบายดีน้องสายฝน กำลังจะอาบน้ำ โอ้ อาบน้ำก่อน อาบน้ำก่อน ให้น้อง อ๋อ สบายดีประตู โอ้ เป็นไร มีลูกหลานมานอนนำมื้อนี้ โดย ทั้งน้องเวย เออ ก็ดีใจ ดีใจเนาะประตูเนาะ โดย มาแต่ยินดีกับน้องเวยเพิ่นแหละ ซื้อดินซื้อดอน ถือว่าเรียบร้อยโอเคบัดนี้ เออ เพิ่นก็ได้ดิน โอ้ย 15 คูณ 16 พุ้นเด้ประตูเอ้ย โอ้ ทางง่าย กว้างได๋ กว้าง แล้วก็ใกล้ตัวเมืองอีกบาดนี้ ทางกว้างพอเนาะ โอ้ คักๆ กินข้าวแล้วบ่มื้อนี้ประตู กินข้าวแลงแล้วบ่ เออ นึ่งข้าวนึ่งน้ำแล้ว กินข้าวเย็นนี่แหละ กินข้าวเย็น โดย มีแข้วหย่ำได้บ่ กินข้าวเย็น มันแข็งบ่ เออ มันจะอ่อนๆ แดด เออ เป็นไร ดีใจนำน้องเวยเพิ่นอยู่บ่ เออ ดีใจแล้ว ดีใจนำเนาะ โดย โดย มาก็ดีใจแล้ว แม่น กูมา มื้อนี้มีแต่ มาดีใจ ทางช่างเพิ่นมาอยู่บ่มื้ออื่นเนาะประตู สิมาอยู่ละบ้านเนาะ โอ้ บอกกอกบอกแก้วนี่เลยพี่น้องเอ้ย แล้วน้องสายฝน มื้ออื่นช่างเพิ่นก็สิดำเนินต่อเลยแหละ อาบน้ำยังดับอยู่เนาะ เพิ่นมาทางลัดเด้ มาทางลัด มาทางลัดก็เลยฮอดก่อน ลัดทางดง ลัดทางป่าทางดงน้องเวยเพิ่นว่า ขับรถลาไวอยู่ สายบุกป่าบ่ ฮะ หาน้องสายฝนก่อน เดี๋ยวทางว่าแสนเพิ่นโอ้ลม ตื่ม ฮะ เออ ติดกับกำกะนั่นดูๆ เนาะ มันห่มแล้วก็เอาเข้ามา ออกมาก็ได้บาดนี้ เพราะว่าตอนนั้นมันแดดเด้ เอา หลังจากจบคลิปนี้ก็จะได้กลับบ้านพักก่อนพี่น้องเนาะ พักหาเช้ากินข้าวกินน้ำซะก่อนบาดนี้ ก็ถือว่ามื้ออื่นก็มาอัปเดตเบิ่งงาน แล้วก็ทางเบิ่งทางช่างเพิ่นนำแน่พี่น้องเนาะ เพราะว่ามื้ออื่นเพิ่นช่างเพิ่นมาสิเฮ็ดเกียมเฮ็ดเฮือนของทางน้องสายฝนเนาะ นี่เครื่องเพิ่นเอามา ทั้งน้องสายฝน แล้วก็ทั้งน้องเวย ทั้งน้องเวยเนาะ มาลุยตัวนี้ต่อเนาะ โอ้ ทางประตูเพิ่นเฮาดอกไผ่เลย เปลี่ยนเสื้อผ้าเรียบร้อยแล้ว เออ ตัวนี้เอามาส่งใหม่ นั่ง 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 เฮ้ย แล้ว เออ พุ่นเนาะ พาไปพุ่น แลงว่ามื้อแลงนี่พากันพักอยู่นี่เนาะ นอนอยู่นี่ แม่นแล้ว เฮาก็มาพี้ก็พักอยู่พี้ มื้ออื่นเฮาจั่งไปใหม่ โดย มีบ่อนอาบน้ำอาบในพี่น้องเนาะ ก็ดีได้ละ ดีใจนำทางน้องเวยเพิ่นดาบัดนี้ ถือว่าเฮาก็ถึงสิไปอยู่พุ่น เฮาก็เที่ยวไปเที่ยวมาหากันแหละเนาะ โดย เพราะเฮาเคยไปเคยมาเด้พี่น้องเนาะ อยากกินข้าวบ่จัก กินข้าวแล้วบ่ แล้ว สิกินมื้อแลงนี่แหละเนาะ น้องสายฝนมึงเงินเนี่ย ดีใจนำ ดีใจนำ มาแวะเอาเสื้ออยู่บ้านนาทองหั่นเนาะ เสื้อเจ้าอยู่หั่น บ่อนหั่น ก็มาพี้ นี่ก็จะสิเป็นลมมื้อนี้กะ โอ้ย ฮ้อนแดดแฮง พอกันช่องเทื่อชาเทื่อเอาหนาวอยู่ไป ไวแล้วว่ะ มาพี้น่ะมัน เฮาก็พักเช้าก็มีอาบน้ำอาบ แล้วก็ห้องน้ำห้องในพี่น้องเนาะ ปัญหาแต่อันนั้นแหละ คือว่าแล้วน้องเพิ่นมีไฟนั่นแหละเนาะ สาด กับอีกอย่างก็สัญญาณแล้วบ่ค่อยดี มีแล้ว ฮะ เพราะว่าเครื่องวีโว่นี่มันดึงสัญญาณแฮง อ๋อ โทรศัพท์เจ้านี่วีโว่บ่ แม่น โอ้ บ่าวบ่ได้ฮู้เลย เออ วีโว่เนาะ แม่น โอ้ ลมแล้ว อ๋อ ซัมซุงนี่ก็สัญญาณบ่ค่อยแม่น ทาง ได้ยินทางบ่าวพรเว้าอยู่ว่า วีโว่นี่สัญญาณเพิ่นนี่อยู่ไสก็แบบอยากมีหั้นนะ โดย เออ นี่สัญญาณมันคือ 4G โดย มีแต่ว่าเฮาได้ที่พักที่เซาก็มีแต่ว่าเรื่องเฮ็ดกระต๊อบกันหยังแล้วบัดนี้เนาะ โดย ค่อยเบิ่งค่อยเป็นค่อยไปพี่น้องเอ้ยเนาะ เบิ่งกันไปเรื่อยๆ ใช้ว่าโทรศัพท์เจ้าวีโว่เบิ่งอยู่ เออ รุ่นใดพี่น้องเนาะ สัญญาณได้ดี พอน้องๆ เพิ่นว่าเนาะ รับสัญญาณได้ดี โอ้ โดย โดย โอ้ เบิ่งโทรศัพท์เพิ่นซื่อๆ โอ้ งามๆ พี่น้องเนาะ เอ้า มันเข้าไปยังนี่ เบิ่งเพลงไปจัก วางเอาก่อน พี่น้อง งามๆ โอ้ ดูดสัญญาณได้แฮงตัวนี้เนาะ ราคาเท่าไหร่ก็เจ้าซื้อมาตอนนั้น ล้าน 7 โอ้ เบิ่งให้สัญญาณนะ เออ แม่นของน้องคนนี้เด้ มีแต่สากแวดไว้ก่อน น้องแวดมันจะเบิดได้บ่ แม่น แม่นบ่ สากแวดไว้ก่อน ถือว่ามื้อนี้ก็อากาศร้อนแน่มื้อนี้พี่น้องเนาะ มีแต่สากแวดไว้นะน้องเนาะ ให้มันนั่น มีทั้งแบตอันนี้แหละ เพิ่นก็มี อันนี้แหละ พอได้ เพิ่นซื้อมาแถมกับอันนี้จักบ่ แม่นบ่ โดย โอ้ แถมกับโทรศัพท์พร้อม มีสายหูฟังพร้อมใจ สายหูฟังพร้อม ดีแล้วล่ะ มีของแถม ของแถมหลาย เอาสากไว้นี่ก่อนน้องเอ้ยเนาะ เอาสากแวดให้เพิ่นเข้าเต็มเพิ่น บ่ค่อยจังดิ้นเพิ่นบ่เลย อากาศเย็นๆ ก่อน เพราะเฮาสิดิ้นอากาศร้อนๆ ย่านมันระเบิดนะ โดย แม่นแหละเนาะ ก็ถือว่ามื้อนี้ทางน้องบุยเพิ่นสิมาพักเซานำตู้โจยก่อน พี่น้องกับน้องสายฝนก่อน เพราะว่ามื้ออื่นทางบ่าวหล้าเพิ่นก็สิได้เดินเรื่องหรือว่าเอาดินเข้าเฮือนน้องสายฝนนี่แหละพี่น้องเนาะ เอาดินเข้าเฮือนนี้เนาะ เพราะว่าถ้าเฮาสิรอทางรถดิน มันก็ใช้เวลาดนหั้นนะพี่น้องเนาะ วันที่ 29 30 หรือว่ามื้อวันที่ 1 พู้นแหละ มันก็เฮิง เพราะว่าช่างเพิ่นก็อยากดำเนินการ อยากเฮ็ดให้มันแล้ว เพิ่นก็มีธุระ แต่ละคนก็เฮ็ดเวียกเฮ็ดงาน หรือว่าไปสวนหมอกสวนมันพี่น้องเนาะ มื้ออื่นเพิ่นก็สิได้ดำเนินการเรื่องดินคือกันพี่น้องเอ้ย ทางน้องสายฝนเพิ่นอาบน้ำ กำลังเปลี่ยนเสื้อผ้าอยู่ข้างในพุ้นพี่น้องเอ้ยเนาะ ข้างใน โอ้ ได้แบตใหม่เนาะ สบายดีบ่แซน สบายดี พี่น้องเด้อ สบายดี เอา มาพ้อเพิ่นพี่บาดนี้เนาะ ประตูนี่ดึงมาไวดีเนาะ โดย มันก็ม่วนแล้วมาหลายคนบาดนี้ เขาหลาย หลายป่ามา เพิ่นไล่ยังมา นี่ไง เว้ยเป็น มีผู้มานอนเป็นหมู่เป็นหยังก็มีความสุขแล้ว พอได้โอ้ได้ลมได้ถาม มื้อจังหวะมื้อบุญบั้งไฟนี่น้องก็เว้ยก็มานอนนี่เด้เนาะ มาหลิ้นบุญบั้งไฟ เป็นจั่งใดอันน่ะ ไปหลิ้นบุญบั้งไฟทางบ้านว่าพรม่วนบ่ ม่วน ม่วนเนาะ เต้นระบงเนาะ จักแหละ จักเพิ่นเต้นว่าบ่าวพรว่าพรบ่เป็นว่ะ บ่ เฮาบ่ได้เต้นเนาะ นอน นอนบ่ อ๋อ มื้อนั้นน่ะว่าจะไปบุญบ้านหมอพรบ่ จักมื้อนะ สองมื้อสามมื้อ ว่าก็สิมีงานบุญทางบ้านตู้โจยพี่น้องเนาะ เอ้า ให้ทางบ่าวเถรเพิ่นถามไถ่กับน้องเพิ่นน่ะ โอ้ย น้องเนาะ แบบนี้บ่ติ เพิ่นสิเฮ็ดจะได้ให้เจ้าน่ะ ตัวใดนะ ทางบ่หลาเพิ่นก็ยังว่ามีเฮ็ดนะ แม่น ยังบ่มีงบ น้องเพิ่นสิว่าไปก็ยังบ่ได้เนาะ เอาโอเคล่ะพี่น้องเอ้ยเนาะ แม่น สิพากันกลับแหละพี่น้องเอ้ยบัดนี้ เอา ถือว่าทั้งน้องเบยก็ได้รับข่าวดีมื้อนี้ ซื้อดินมื้อนี้ ทั้งน้องสายฝนก็เครื่องเพิ่นก็มามื้อนี้ ก็ถือว่าได้รับข่าวดีทั้งสองก้ามสองฝ่ายพี่น้องเอ้ย ดีใจนำ มื้ออื่นก็ดำเนินการได้แหละพี่น้องเอ้ยเนาะ ก็รีวิว เอา หลังจากที่ว่า FC หรือว่าพี่น้องเนาะ ลุ้นกันมาแต่เฮิง ว่าทั้งน้องเบยมื้อใดสิได้ดินเป็นของตัวเอง ไปหาอยู่หม่องหั้นแน่ อยู่หม่องนี้แน่ พาน้องเบยไปขี่รถถีบไปหม่องหั้นหม่องนี้ ถือว่ามื้อนี้ทาง FC ก็ถือว่าได้ฮู้ได้ชมนำกันพี่น้องเนาะ ว่าทั้งน้องดิน ดินน้องเบยเพิ่นน่ะได้เป็นที่เรียบร้อยแล้ว บาดนี้พี่น้องเอ้ย หลังจากที่ว่า FC พี่น้องรอคอยกัน จบเรียบร้อย จ่ายเรียบร้อยพี่น้องเอ้ยเนาะ อ่ะ จั่งใดทางบ่าวสิเข้าไปหาทางน้องสายฝนก่อนเด้อ โดย เพิ่นชาร์จแบตให้หยังก่อน เดี๋ยวผู้อื่นยังโอ้ลมกันใหม่เนาะ โดย โอ้ย สบายดีเด้อน้องเด้อ โอ้ย สบายดี มีแต่ตั้งอกตั้งใจ ที่ว่าทางทีมงานแนะนำ ไปคุยธุระ ทางแม่เพิ่น ไปคุยมันถ้ามันจะมีสัญญาณ ไป โอเค โอเคแล้วน้องเด้อ ครับ สบายบาดนี้ พ้อกันใหม่มื้ออื่น คุยโทรศัพท์กับทางผู้หลักผู้ใหญ่เพิ่นนั่นแหละพี่น้องเอ้ย ทางน้องสายฝนเพิ่น เนี่ย ได้บ่แสน ให้เพิ่นขนเข้าในบ่ ประตู ขนเข้าในเพิ่นว่า ประตูบ่ย่อหรอวะ ได้ตะปู ไว้ดีๆ ได้ตะปู ได้ตะปูไทยได้นี่นะ ไว้ตะปูลาว ฮะ เฮ้ย ตะปูไทยน่ะ เบิ่งแม่มันต่างกันได๋ อะไร ข้อยหาก็ได้ยินมานี่เด้ โอ้ย แม่นอีหลีเด้เนาะ มันสิเป็นแบบ มึนๆ บ่ เวลาเฮาตอก มันแข็ง มันสิบ่คดอะนะ เป็นตะปูไทย โอ้ ตู้ได้ของดีด้วยนี่ โดย ตะปูไทย ตะปูลาวบ่ เออ หากลาวมาเป็นตะปูลาวเนาะ แม่นเลยนะ เออ ก็แบบนี้นะ อ๋อ น้องสายฝน ผมว่า โอ้ย แต่งตัวหล่อขนาดนี้ว่ะ เอาอันนี้ไว้ก่อน โอ้ย เสื้องามแต่ว่า เนาะ เขาไว้ในบ่ เสื้อทั้ง โดย เขาไว้ในเลยเนาะ เสื้อทั้งแม่เพิ่นเอามาให้ตอนนั้นบ่นี่ ครับ เสื้อเขาเอาแอน เอาเสื้อเขาเอาแอน โอ้ นึกว่าทั้งแม่ฝั่งไทยเพิ่นพามื้อนั้นเนาะ เอาในพี่แหละ เพิ่นกำลังพากันขนเข้า ประตูย่อได้บ่ ได้ บ่ได้หนักบ่ เบาๆ เบาๆ นึงบ่ประตู ของปลอมเนี่ยมัน เสื้อผู้หญิง เสื้อผู้หญิงก็ใส่ ผู้หญิงก็ใส่ได้ โอ้ย นี่แหละหล่อเลยเนี่ย งามเลยนี่ มันบ่เกี่ยวกับ งาม บ่เกี่ยว บ่เกี่ยวกัน มันบ่ดีเลยเนาะ เฮ้ย คนละแผนกเนาะ เออ ประตู ประตูแล้ว มันเป็นหยัง ใส่เครื่องกับผู้หญิงมันเป็นหยัง สไตล์วัยรุ่น กระเทย ฮะ ใส่ได้หมด เดี๋ยว ให้น้องฝนตัวนี้ดูที่ทางประตูนี่ ให้น้องฝนยกไป มันเป็นหยังผู้ชายอันใส่ชุดของผู้หญิงมันเป็นจั่งใด เสื้อผู้หญิง กระเทย เอ้า คือว่ากระเทย กระเทยมันคือ เออ มันบ่แม่นได้ประตูเอ้ย จากเสื้อผู้ชาย เขาอยากว้าวเองเนาะ ถ้าว่า แม่น เอามันนุ่งเสื้อว่าคือผู้หยกผู้หญิงก็ เฮาก็ยังเอาผู้หญิงมาอยู่นำอยู่ อันนั้นอยู่กัน ฉันบ่เอาเลยซะ ฉันบ่เอาเมียซะ แต่บ่ห่าน เออ เออ มันก็ ฉันก็นุ่งที่มันชินเฮาจ้ะ นุ่งคือเขา ได้อีกกัน อ่ะ ที่นี่มันคือไม้บ่ บ่มี ฮะ นี่คือไม้เนาะ เออ ก็ไม้นะ ไม้เชล่าเด้เพิ่นฮ้องเด้ อันนี้ล่ะ ไม้เชล่านี่บ่ เฮาใช้บ่ เฮาใช้ปูบ่ บ่แล้ว อัดทวน ทวนบ่ ประตูเพิ่นยังบ่เข้าใจพี่น้องเนาะ เดี๋ยวถ้าเบิ่งทางช่างเพิ่นเฮ็ดเนาะ อัดทวน อัดช่องลม แล้วก็นั่น เดี๋ยวเพิ่นเฮ็ดให้เบิ่ง บางๆ เออ บางๆ เนาะ ตู้มันยอแฮงบ่ได้ แผ่นเดียวหักได้ เนาะ เพราะว่ามันเป็นเฮ็ดคือกระเบื้องอะนะประตู แม่น มันสิคือกระเบื้อง คือกระเบื้อง วงเยี่ยมในประตู เออ วงกบ วงกบ วงเยี่ยม วงกบบานประตู วงกบนี่ วงกบ คือยาวเลย เอ้า ใส่ปองเดียว ปองเดียวบ่ ทั้งนั้นก็ตั้งสอง ตั้งสอง งวดทรงมันสิงาม ตั้งสอง ประตูเพิ่นบ่จักเด้ เอาไปว่า มันเป็นสองกล้องมันสิสั้นเนาะ เออ มันบ่ได้ติดกันสินะ ฮะ ตัวนี้นะ เอากับประตูทางเข้า กินข้าวแล้วบ่น้องสายฝนมื้อนี้ กิน เอาหมูยังไงนะเบิ่งหา ปลาหลักแขน ปลาหลักแขน โดย โอ้ ไปมาที่ไสนี่ จักแล้วขอมาให้คนเบิ่งเห็นปลาหลักแขนก็เอา เออ แต่งตัวหล่อสิไปซัดหมากปุ้งบ่มื้อแลงนี่เนาะ เออ เอาพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบพ้อกันมื้ออื่นเด้อพี่น้องเอ้ย น้องเวยเพิ่นก็ไปคุยธุระเนาะ เอา โอเค น้องสายฝนเด้อ สบายดีเด้อ พบพ้อกันใหม่มื้ออื่นเนาะ โอ้ย สบายดี ไปพี่น้องเอ้ย กลับที่พักที่เช่าบาดนี่ ตู้เด้อ กลับก่อนเด้อบาดนี้เด้อ สบายดีเด้อ โดย พ้อกันใหม่ นี่แหละ เนี่ย น้ำเพิ่นสาย เดี๋ยวให้เพิ่นเฮ็ดใหม่พี่น้องเนาะ มันไหลมานี่ มันเปื้อน เฮาเข้ามานะ ต้นมะม่วงเพิ่นแบ้เข้ามาบุกรุกมื้อน่ะพี่น้องเนาะ แต่บัดนี้เพิ่นเอาตะนางมาใส่แล้วเนาะ ก็ถือว่าหดน้ำหดหยังเพิ่นก็ยังสิทื่นคือเก่า เป็นคือเก่า แตกใบคือเก่านะพี่น้องเนาะ โดย ไปพี่น้องเนาะ สำหรับคลิปนี้ทางบ่าวเผยก็ขอขอบบุญขอบคุณ FC พ่อแม่พี่น้องป้าลุงเบิดสุผู้สุคนที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ แล้วก็บ่กดข้ามโฆษณาทางบ่าวเผยไปพี่น้องเนาะ ฝากกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้แหน่เด้อพี่น้องเนาะ ขอให้ใช้ให้พรให้พ่อแม่พี่น้อง FC เบิดทุกคนทุกท่าน จงมีสุขภาพเข้มแข็ง อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามีเด้อพี่น้องเด้อเนาะ เฮ็ดลาเฮ็ดการเฮ็ดงานอันใดก็ขอให้ประสบผลสำเร็จในหน้าที่การงานของท่านเบิดทุกผู้ทุกคน มีความสุขกายสบายใจ ไปทางใดมาทางใดก็ขอให้ตลอดปลอดภัยเนาะพี่น้องเนาะ เอา สาธุเด้อพี่น้องเนาะ เอา ลาพี่น้องไปก่อนแล้ว พบพ้อกันใหม่มื้ออื่น สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี สบายดีพี่น้อง